지금은 여기 나무를 토치로 끄슬려 갖고 나무 결을 살리고 있습니다. 끄슬리니까 나무 결이 이렇게 나오지요. 지금 일부러 좀 많이 태우고 있어요. 좀 찌트게 하려고. 이 벽난로가 시커먼 거라 거기에 같이 어울리려면 좀 검은 게 나은 것 같더라고요. 그래서 지금 토치로 요거 판을 테이블을 끄슬리고 있습니다. 왜 왔어 두루? 뭐라는 겨? 뭐? 나무 물고 왔어? 아이고 잘했어. 줘야지. 물고 왔으면. 안 주면 뭐해? 줘? 주지는 않고. 알았어. 너 밥 달라고 그러는구나. 밥 없구나. 드디어 완성이 됐습니다. 요 시커먼 게 벽난로인데요. 연통이 안 보이는 벽난로거든요. 연통이 안 보이지요? 그 앞에다 이렇게 설치를 했습니다. 기역자로 만들어 갖고 이렇게 의자랑 하나 갖다가 이렇게 놨습니다. 그러니까 이제 벽난로 앞에서 따뜻하게 앉아서 커피도 마실 수 있게 이렇게 만들었습니다. 감사합니다.